주말 기록적인 폭염이 예상됩니다. 북태평양 고기압의 영향 아래 한반도가 거대한 열돔에 갇혀 있고요. 또 열대요람에 뜨겁고 습한 바람까지 불어오면서 극한의 더위가 찾아오겠습니다. 현재 전국 대부분 지역에 폭염경보가 내려져 있는데요. 온열질환 발생하지 않도록 물, 그늘, 휴식 기억하셔야겠습니다. 토요일 한낮 서울은 38도까지 치솟겠고요. 전국적으로 최고 기온이 35도를 웃돌겠습니다. 체감 더위는 더 심할 수 있겠습니다. 낮더위가 이어지면서 밤에 열대야가 나타나는 곳들이 많겠습니다. 주말 전국 대체로 맑겠습니다. 제주는 토요일 오후부터 월요일 오전까지 비가 오겠습니다. 제주 산지에 20에서 60mm가 예상되고요. 그 밖에 제주에는 5에서 20mm의 비가 내리겠습니다. 하늘이 맑아서 한낮에는 자외선이 매우 강하겠습니다. 수도권과 충청, 전북은 오존 농도가 높겠습니다. 토요일 아침 서울은 28도, 강릉 27도, 대전과 광주 25도, 청주와 전주 26도로 출발하겠습니다. 한낮에 서울은 38도, 대전 37도, 강릉과 대구 35도, 전주와 광주는 36도까지 오르겠습니다. 제주 해안과 남해안은 강한 너울성 파도가 밀려들겠습니다. 만조 시간대 해수면 높이도 높을 텐데요. 피서 가시는 분들은 안전사고에 주의가 필요하겠습니다. 제주와 남해상의 물결은 최고 4m 이상으로 매우 높겠습니다. 당분간 한증막 더위가 이어지겠습니다. 더위 속 건강 잘 챙기셔야겠습니다. 날씨 전해드렸습니다.